డాక్టర్ గారు, నీరజ ఇలా అడుగుతున్నారు. మా బాబు వయసు 2 సంవత్సరాలు. బాబుకి వారం రోజులుగా జలుబుతో ముక్కు నుంచి నీరు కారడం బాగా ఎక్కువైంది. మందులు వాడితే జలుబు తగ్గింది కానీ ఇప్పుడు దగ్గు బాగా ఇబ్బంది పెడుతోంది. బాబు బాగా దగ్గుతున్నాడు. ఏ సిరప్ వాడినా దగ్గు కంట్రోల్కి రావడం లేదు. ఏ మందులు వాడాలో దయచేసి సలహా ఇవ్వండి అని అడుగుతున్నారు. నీరజ గారు, మీ బిడ్డ వయసు 2 సంవత్సరాలు అంటున్నారు. తర్వాత ముక్కు కారుతుందంటున్నారు, అవుతుందంటున్నారు, ఎప్పుడు చూసినా దగ్గుతున్నారు అంటున్నారు. మీరు వేసినటువంటి సిరప్స్ పనిచేయడం లేదంటున్నారు. సో అంటే సాధారణంగా ఇది దగ్గు, జలుబు అనేది ఒక కామన్ వైరస్ ద్వారా అవుతుంది. అది జనరల్గా 1-2 వారాల మధ్యన సెటిల్ అయిపోతుంది. ఊరికే కొద్దిగా అప్పుడప్పుడు బిడ్డకి దగ్గు రావడము, కొంత ముక్కు కారడము, అదర్వైజ్ పిల్లవాడు హుషారుగా ఉన్నాడు, ఎగురుతున్నాడు, గెంతుతున్నాడు, అన్నీ బాగుంటే కంగారు లేదు, ఏ మందులు అవసరం లేదు. ఇకపోతే బిడ్డకి ఇలా కాఫ్ కంటిన్యూ అవుతుంది, తీవ్ర స్థాయిలో ఉంది, రాత్రి కూడా దగ్గుతో నిద్రలేచి కూర్చుంటున్నారు, జ్వరం కూడా వస్తుంది, అటువంటి లక్షణాలు ఉంటే మీరు కంపల్సరీ పీడియాట్రిషియన్ కలిసి చెక్ చేయించుకొని వారు రాసినటువంటి సిరప్స్ వాడాల్సి ఉంటుంది. మనము బిడ్డని పరీక్ష చేయకుండా, తర్వాత ఆల్రెడీ మీరు కొంత సాధారణమైనటువంటి కాఫ్ సిరప్స్ వాడారు కాబట్టి ఎందుకు బిడ్డకి అది పనిచేయలేదు, బిడ్డకి మరి లంగ్స్ క్లియర్గా ఉన్నాయా, లంగ్స్లో ఏమైనా ఇబ్బంది ఉందా, ఇన్ఫెక్షన్ లాంటిది చూసుకోవాల్సిన అవసరం ఉంది. నేనైతే పీడియాట్రిషియన్ కలిసి సలహా తీసుకోమని చెప్తాను.